คอมเมนต์สนั่นหลังพระเอกใหม่ฮ้องไห้อยู่บนเวที อลังการโชว์ นกพงศกรกระโดดเข้ามาปกป้อง ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง ท่านผู้ชม FC แฟนคลับ มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากสมาชิกศิลปิน นักฮ้องพระเอกใหม่ ประจำวงน้องใหม่อลังการโชว์ หรือว่าวงเสียงวิหกสอง ข้อยเห็นมาแล้วแหละ ผ่านมามื้อหนึ่งสองมื้อแล้วแหละ วินาทีที่พระเอกไอออนขึ้นไปแสดงอยู่คอนเสิร์ตในหมู่บ้านแห่งหนึ่ง อยู่บ่อยู่ก็ฟายน้ำหูถูน้ำตา ฮ้องเพลงต่อบ่ได้ ฮ้องไห้ฟูมฟายอยู่เทิงเวที FC แฟนคลับหลายคนก็สงสัย หลายคนก็ฮู้แล้ว ก็เข้าอกเข้าใจ คอมเมนต์เข้าไปปลอบอกปลอบใจ ท่านผู้ชม FC แฟนคลับ หลังจากนั้นทางผู้จัดการใหญ่ หรือว่าลุงใหญ่แห่งเสียงวิหก เพิ่นก็ได้ออกมาโพสต์เคลื่อนไหวต่อกับเหตุการณ์นี้ แล้วมันมีมือดีมาคอมเมนต์ในทางติเตือน ต่อว่าต่อขานพระเอกไอออน แล้วคันถ้าพวกเจ้าฮู้ที่ไปที่มาของสาเหตุที่ลาวฮ้องไห้อยู่บนเวที แล้วพวกเจ้าจะเห็นใจพระเอกไอออน เดี๋ยวข้อยสิไปอ่านลุงใหญ่เสียงวิหกโพสต์ว่าแนวใดเนาะ ลาวโพสต์ว่า เข้าใจความรู้สึก และขอโอบกอดด้วยกำลังใจ ขอแสดงความเสียใจกับ แม่นหยังเกาะ ขอแสดงความเสียใจกับพระเอกไอออน ที่ได้สูญเสียคุณปู่ไปอย่างบ่มีวันกลับ ก่อนเวลาทำการแสดงไม่กี่ชั่วโมง โอ้ย สรุปแล้วเดินทางไปหน้างานแล้วเนาะ อีกประมาณ 2-3 ชั่วโมงก็สิได้ขึ้นแสดง รู้สึก บ่แม่นรู้สึก ฮู้ข่าวว่าคุณปู่เสียชีวิตไป จะถิ่มงานก็บ่ได้ จะไปหาปู่ก็บ่ได้ เลือกเอาทางใดทางหนึ่ง กระทบจิตใจเลยฮ้องไห้สะอยู่บนเวที แล้วหลังจากการโพสต์ของลุงใหญ่โพสต์ออกไป ก็มีคนมือดีออกมาโพสต์ ออกมาคอมเมนต์ว่า ควรแยกให้ออกนะครับ แสดงคืองาน ต้องทำให้ดีที่สุด เรื่องที่เกิดขึ้นเราต้องยอมรับ และไม่มาเสียใจในตอนแสดง เพราะบางคนที่มาดูเขาอาจไม่รู้ด้วยว่าเราเสียปู่ แยกออกให้ได้ถึงจะอยู่โลกมายาได้ครับ คันฟังไปฟังมากะ คันเว้าแบบเป็นกลางกะ มันก็บ่หนักหนาสากัน คอมเมนต์ตัวนี้ แต่ว่าหลังจากมีคอมเมนต์ตัวนี้แล้ว พระเอกไอออนก็เข้ามาโพสต์เดือดตอบทันที ท่านผู้ชม เนาะ โพสต์เดือดว่าแนวใด เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟัง พระเอกไอออนออกมาโพสต์ตอบโต้ว่า ผมเข้าใจในสิ่งที่พี่จะสื่อสารนะครับ แต่ผมไม่ได้ตั้งรับกับสถานการณ์ที่เกิดขึ้น ซึ่งแน่นอนครับ ผมก็เป็นคนมีความรู้สึก ร้องไห้เสียใจ ต่อให้ผมจะอยู่ในบทบาทการแสดง แต่พื้นฐานความเป็นจริง ผมก็เป็นคนธรรมดาครับ แฮชแท็กหมอลำกะเอาคนนี้ละครับ เฮ็ด งงคือกันบ่ งง แล้วยังบ่พอเท่านั้นท่านผู้ชม หลังจากผู้จัดการใหญ่เคลื่อนไหว หลังจากพระเอกไอออนเคลื่อนไหว ผู้บริหารใหญ่สูงสุดของวง ได้ออกมาเคลื่อนไหวทันที เขียนแบบนี้ว่า ยาวเติบ คนเม้นก็ควรเข้าใจปะ ศิลปินมีปู่ได้กี่คนวะ น้องก็ลำแสดงได้ทั้งคืน น้องก็บ่ได้ฮ้องปะ แต่ที่น้องฮ้อง เพราะเพลง เนื้อหาเพลง คุณปู่เขาสอนฮ้องสอนลำ โอ้ กับจังหวะที่น้องเสียปู่กะทันหัน ลองคุณปู่คุณตุยแล้วไปทำงานดิ ตูคิดว่าคงลาตั้งแต่ปู่หายใจปาละ ไม่ต้องมาเสนอครับ นี่ชีวิตจริง ไม่ใช่อกหัก ไม่ใช่ทะเลาะกับเพื่อน แต่มันคือเสียคนรักในครอบครัวแบบไม่มีวันได้เจออีก โอ้ย หนัก เจ็บจุก บอสนก พงศกรเว้าเจ็บจุก ข้อยก็เข้าใจเด้อ อันหนึ่งมาเสียปู่ แต่ว่าข้อยก็เข้าใจความหมายของพ่อเฒ่านั้นคอมเมนต์อยู่ พ่อเฒ่านั้นความหมายก็ว่า เจ้าสิไห้ฟูมฟายเฮ็ดหยัง เอฟซีแฟนคลับเขาไปอยู่หน้าเวทีเขาบ่ฮู้ว่าเจ้าเสียปู่ จักหน่อยหนึ่งมันสิเสียชื่อเสียเสียงเจ้าล้าๆ จักหน่อยเอฟซีแฟนคลับผู้ที่เขาบ่ฮู้เขาก็สิ โอ้ บักนี่นะ อายุส่ำนี้แล้วขึ้นเวทีใหญ่ฮ้องไห้ซ้ำ อายว่าซั่น ย้านเขาตีความหมายไปต่างๆ นานา แต่ข้อยเข้าใจว่าอยู่บนเวทีหลังจากที่เห็นฮ้องไห้ พิธีกรก็คงจะบอกละมั้งสาเหตุการฮ้องไห้ เสียปู่เสียหยังไป ท่านผู้ชม เอฟซีแฟนคลับ ก็เข้าใจอยู่ แต่ก็บ่ควรที่จะว่าแบบนั้น สัมผัสว่าความจริงก็คือเพลงเพลงนี้ปู่เป็นผู้สอนให้ฮ้อง มาดันเสียปู่ไป เวลาฮ้องเพลงนี้ขึ้นมายามใดก็จะคิดถึงปู่ตอนจับมือถือแขนโตสอนโตให้ฮ้องเพลงนี้ หั่นละนะท่านผู้ชมเอ้ย เรื่องราวบ่จบบ่สิ้น แวดวงการหมอลำ มันต้องมีเวียกแบบนี้มาตลอดเวลา จะทำดีแค่ไหน ผลสุดท้ายมันก็ยังมีคนบ่ชอบ มันก็ยังมีคนบ่มักอยู่วันยังค่ำ สู้ๆ พระเอกไอออน หลังจากเห็นผู้หลักผู้ใหญ่เคลื่อนไหวแบบนี้ เอฟซีแฟนคลับจะว่าแนวใด เดี๋ยวจะไปอ่านสู่ฟังกันแล้วกัน คนแรกบอกว่า ใจคนยากแท้ มันก็ยากแท้หยั่งถึงจริงๆ มองคนอื่นทะลุปรุโปร่งหมด ยกเว้นตัวเอง ว่าซั่น คนนี้บอกว่า คนเม้นคงเกิดมาจากกองขี้ควายเนาะ บ่มีพ่อมีน้องดอก เบิ่งทรง ว่าซั่นเด้ คนนี้บอกว่า คนบ่มีหัวใจละที่จะบ่ฮ้องไห้นะ ขอแสดงความเสียใจกับพระเอกครับ ว่าซั่นเด้ มันบ่มีหัวใจดอก คนซุมนี้เอาแต่สิว่าให้คนอื่น โดยบ่คิดถึงความรู้สึกเขา ผู้ต่อมาบอกว่า คนบ่มีหัวใจ มันคิดแต่ทางลบ คนหัวใจหยาบกระด้าง มันบ่มีใจกับใครคนนั้น บ่มีใจกับคนอื่น ถูกยกตัวให้สูง ข่มคนอื่น คิดว่าตนเองดูดี ที่แท้กะแสดงความโง่ของตนออกมา ว่าซั่นเด้ โอ้ย สะใจ เอฟซีแฟนคลับก็เข้าไปถล่มตอบคอมเมนต์นั่น กะหวังว่าเหตุการณ์ที่เกิดขึ้นครั้งนี้มันจะนำสิ่งดีๆ มาให้พระเอกไอออนก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี